สวัสดีครับ บ่าวดินฮอดดินถิ่นอีสาน สวัสดีแม่ๆ เอฟซีทางบ้านครับ สวัสดีครับ ผมบ่าวบอยเดินดินถิ่นอีสานครับ ครับ บ่าวดินก็สวัสดีพี่น้องทุกๆหม่องบ่อนครับ มื้อนี้บ่าวดินกับบ่าวบอยมาเลาะเบิ่งเห็ดนะครับ พี่น้องเพิ่นก็มาหลายๆครับ มื้อเช้านี้ รถกระบะบักใหญ่ มื้อเช้าบ่าวดินไปหาหน่อไม้ครับ ก็ได้หน่อนางดินแบบหลายนะครับ เดี๋ยวก็มาหาเห็ดอีกนะครับ เพื่อได้แกงครับผม เดี๋ยวมาลุ้นนำกันว่าสิได้เห็ดบ่ครับ นี่ครับ ฝากกดไลค์กดแชร์กดติดตามให้บ่าวดินบ่าวบอยด้วยเด้อครับ นี่ว่าสิมีบ่น้อพี่น้องเห็ด เพราะว่าชาวบ้านมันก็เข้ามาหาหลายครับ นี่เห็ดให้เก็บบ่เนาะครับผม เห็ดขาวครับ เห็ดเผิ้งเข้าดง โอ้ ใส่ใส่เบิ่ง ป๊าด แฮงหลายพุ่น ทั้งพุ่นแฮงหลายเลย เห็ดไข่พี่น้อง เก็บนำกันครับผม พี่น้องครับ เต็มโพนเลยครับ ปื๊ด เบิ่งแน่ครับ เต็มโพน ผมพี่น้อง เต็มโพนพี่น้อง เบิ่งแน่ ปาด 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 สวยงามตามท้องเรื่องครับ ปาดมาช่วงบ่ายๆกับบ่าวบอยครับ เก็บ เก็บ อ้ายเก็บ นี่ครับ เก็บเลย เก็บเลย ไข่ ให้พี่ดินเก็บ โอ้ย เอาไปอันนี้เนาะครับ โอ้ย ขาบ่าวบอยล่ะ เบิ่งนี่ นี่ ขาพี่น้อง โอ้ย ได้ป่นแล้วครับผม พี่น้อง โอ้ย ได้ป่นแล้ว แซ่บแน่ แซ่บแน่นอน แมลงครับ พี่น้อง ได้ป่นแล้ว ได้ป่นแล้วครับ เห็ดไข่โพนครับ พี่น้องครับ พี่ดินก็เก็บอยู่ครับผมพี่น้อง ขั่วออกสิ แม่บ้านนี่บ่มาเห็นเนาะบ่าวบอย แม่บ้านบ่มาเห็น โอ้ นี่เดี๋ยวดอกนึงพี่น้อง อ๋อ เห็นอยู่บ่ นี่ไง นี่ไง พี่น้องครับ งามบ่ เขียวดอกนึงครับ โอ้ อันนี้เห็ดไข่เขียวครับ บ่แม่นเห็ดหน้าเขียวเด้อครับผมพี่น้อง เห็ดไข่เขียว สองครับ ครับผม ทางตีนต่ำพี่น้อง นี่ดอกซ้ำเนี่ยพี่หนึ่งครับ หนึ่งแซ่บครับแม่ๆ เอฟซีครับ มากินของดำแล้วครับมื้อนี้ ยิ่งดำยิ่งแซ่บครับ ล้างดีๆ ซาวเกลือครับ ครับผม มื้อนี้ เห็ดรวมครับ บ่าวดินเอาเบิดสู่เห็ดครับ แต่ว่ากินได้ครับ เห็ดอะไรเนี่ย เห็ดเผิ้งเขาครับ ก็ได้ของแดงแล้ว โอ้ย พี่น้อง เห็ดถ่านครับ ได้ของแดงก็มาเอาของดำ ดอกย่างสวยๆเลยพี่น้องครับ หนึ่งได้สวยแซ่บเลยล่ะพี่น้องเอ้ย อันนี้ดอกมันยังอ่อนๆพี่น้อง ครับผม ก็มีอยู่ โอ้ย ขา ขายังขาวๆอยู่ครับ เห็ดรวมครับ สมพัดสมปีเห็ดครับ นี่ มื้อนี้สิเป็นได้เห็ดหนึ่งพี่น้อง โอ้ย พี่น้อง ออกไต่ใบตองแดงจึงคืงจริงคิง นี่ครับ หนึ่ง มื้อนี้ได้เอาเห็ดหนึ่งครับ ครับ อะไรเนี่ย อุ้ย เหี่ยวเต็บเสียบ ไปทางนั้นบ่ ไปเส้นใด บ่าวบอย บานเพอเวอร์พี่น้อง ขาขาวไหม น่า ขาขาว เห็ดงาม หมู่เขาถ่วงเห็ดเผิ่ง เขาก็มาถ่วงเห็ดถ่านนี่แหละ ที่จริงแล้วเห็ดอะไรก็กินได้ครับ เอาไปหนึ่งเอาบ่าวบอยเนี่ยนี่ เศร้าเกียร์หนึ่งแซ่บไปที่พี่น้อง เห็ดถ่านนี่ โอ้ย ยังดอกตุ่มๆ มาบ่ ดอกตุ่มๆ เพิ่น นาเกียร์มันดอกสูงๆ อ้าย อยู่ข้างเจ้าข้างนี้ได้อ้าย โอ้ย บ่าวบอยเอ้ย ฮะ เต็มเลย เต็มเลย นี่กินของดำ ดงเห็ดถ่านคักๆ เบิ่ง ดอกงาม ขายังขาวๆ อยู่พี่น้อง ปาด สังเกตเบิ่งขายังใสๆ พี่น้องครับ ยังอ่อนๆ อยู่ครับ ไผมักของดำมาทางพี้เด้อครับเด้อ ครับ โอ้ย ขาขาวบ่ ขาขาวอยู่ นั่น เห็นดำๆ แนวนี้แซ่บเด้อพี่น้อง ปื๊ด ครับผม อันนี้ขาน้ำตาลนะครับ ยุงก็หลายหลายครับ ขาตันๆ เลยพี่น้อง เปิด มาหลายคักหลายแน่ เต็มป่าเต็มดงพี่น้อง ละโงกดอกนี้ครับพี่น้อง ต้องบีบเบิ่งขาเพิ่นโกนๆ นี่ก็แม่นเห็ดละโงกโลดครับผม เห็ดละโงกครับ ตำป่นครับ เห็ดนางแหล่พี่น้อง ดอกงามๆ ครับ โอ้ย แตกมาเนี่ย ละโงกครับ เปิด กอแดงไง ขาขาวๆ เสียง สองคนวันนี้ เสียงฟ้าฮ้องมาแล้ว บ่าวบอย เขาได้เห็ดไข่สองดอก เออ พี่เรียกเห็ดไข่นั่นปี นี่ครับผมพี่น้อง ได้หลายเนาะ บ่าวบอยมื้อเนาะ ได้เห็ดไข่อยู่เด้อครับ เห็ดไข่หลายดอกอยู่ครับผม นี่ก็ไปปิ้งใส่อันเห็ดอันอิหยังก็เห็ดละโงก พี่ห้อยดินนะครับ ครับ นี่ครับ ไอ้เห็ดถ่าน เห็ดถ่านเนี่ยจะเอาไปนึ่งครับผมพี่น้อง เห็ดถ่านเอาไปนึ่ง กินแจ่ว เห็ดไข่ก็สิแบ่งป่นครับ ตำป่นครับผมพี่น้องนี่ครับ ขอบคุณพี่น้องสำหรับการติดตาม ให้กำลัง ครับ ผลงานการเก็บเห็ดของบ่าวดินกับบ่าวบอยครับ ฟ้าฮ้องฮึมๆ มาแล้วพี่น้องครับ ได้เห็ดรวมสารพัด เห็ดสมปีครับ ของดำ ของขาว ของแดงรวมกันในกระตานี่ครับ ยังสิไปเลือกออกครับว่าตัวใดปิ้งตัวใดนึ่งครับ ของดำของขาว ของดำของแดงของขาวของแหล่ อยู่นี่หมด แต่งเสียงคอได้พร้อม ฝากเป็นกำลังใจให้ลูกให้หลานเด้อครับ ห้อยดินถิ่นอีสาน บ่าวบอยแดนดินอีสาน สาวเมฆอีสาน พาเลาะลูกหลานบ้านห้อยดินสุขุสุคนนะครับ ฮักแพงพี่น้องผมครับ สวัสดีครับ พบกันคลิปหน้าครับผมพี่น้อง สวัสดีครับ บ่มีเสียงครับผม เสียงสิหมดละ